အားလုံးပဲမင်္ဂလာပါရှင်စာရေးဆရာတွေ့ဆက်ကရဲ့ပလဲနဲ့နဲ့ရေရောက်ရဆွေဇလန်းကိုတင်ဆက်ပေးလိုက်ပါရရှင်လေယာတာမန်လေးချမ်းစင်ဟာနေကြော်လွန်ပြီးမုံတိုင်းဖြစ်ပေါ်လာမယ်လင်းနီချမ်းအတွင်နဲ့မုံယိုနေတဲ့စင်တကောင်လိုမျိုးဥတီယာထလချမ်းဝေယံတိုက်ခဲလျက်ရှိတယ်။လေပြင်းတံကြောင့်ပင်လေရင်မျက်နှာပြင်မှာလှိုင်းတပိုးကြီးတွေနဲ့အကြီးတန်စွာပြည့်နေတော့တယ်။လေပြင်းရဲ့တဝီဝီအော်မြည်တဲ့လှိုင်းလုံးကြီးတွေရဲ့ဒေါသကြီးရိုက်ပုတ်တံတို့ဟာနားမခံသာအောင်အော်ဟစ်ဆူညံနေတော့တယ်။ဒိုးဆက်လေးဘက်ဘက်ကိုဥတီနေတယ်လေဟဲ့။မသိနိုင်တော့ဘူးအဘကြီးလှိုင်းပုတ်တာနဲ့လမ်းပြအိမ်မြောင်လည်းဘယ်ကိုလွန်းကြတာမှမသိဘူး။ရှေ့ကိုဘာဆိုဘာမှမမြင်ရတာခက်တယ်။ဟုတ်တယ်မုံတိုင်းရှင်ကြောင့်ပုံဝင်းကျုံဘာမှမမြင်ရတော့ဘူးဆက်ချင်းတွေဘလို့ရှိတယ်လဲအခုချိန်ထိတော့ဆက်ကကောင်းနေသေးတယ်ဒါပေမဲ့ဆက်စီကသိမကြံတော့ဘူးအေးကွာအခုနေစီကုံသွားရင်တော့အခက်ပဲလက်ကြံစီမကုံခင်ကျုံးကျုံးလောက်ရောက်သွားရင်သိကောင်းမှာပဲကန်တရားပေါ်ပါရပုံဝင်းကျင်တဝိုင်းမုံတိုင်းတိုက်ခိုက်တဲ့လေပြင်းတိုးတန်နေကြာနေအားနည်းလှစွာအန်တုနေတဲ့ဆက်တန်နဲ့အတူစကားတန်အချို့ပေါ်ထွက်နေတယ်အချိန်ကရာသီဥတုဖောက်ပြန်လာတဲ့1989နှစ်ဇွန်လနေရာကကပလီပင်လယ်ပြင်တနေရာငါဖက်ဆက်လေးတစည်းပေါ်မှာမုံတိုင်းတံကိုအလူးလဲခံနေရတဲ့ဥပမင်းနီမောင်ကိုပန်းစိန်တို့ဦးဆောင်တဲ့ရေလုံသားတွေပါရှိနေပြီးတဦးနဲ့တဦးစိုးရင်စွာအော်ဟစ်ပြောဆိုနေခြင်းဖြစ်တယ်။သူတို့အားလုံးဆက်လူမထွက်မီတရက်လူလောက်ကရေဒီယိုကနေရက်ဆက်အတန်လွှင့်ပေးနေတဲ့မုံတိုင်းသတင်းကြေညာချက်ကိုပြန်လည်သတိရနေမိတယ်တို့တော့လေအခုအချိန်ဒီမှာတော့နေရက်ကိုပြန်နိုင်ရန်လမ်းစပြောက်သွားကြပြီမုံတိုင်းရဲ့အဆွေနေရိုင်းနေကြမှာမလူးတာမလွန်းတာရောက်နေခဲ့ကြပြီသူတို့စီးနေလိုက်ပါလာတဲ့ဆက်လေးကမြင်းကောင်ကြီး60အားရှိတဲ့ဂါဂလာဆက်ရဲ့တုံးအားကြောင့်လှိုင်းကြလေကြအနေကြံ့ကြံ့ခံလူးလွန်းလျက်ရှိတယ်ပင်လေပြင်မှာဖြစ်လေရှိတဲ့လှိုင်းမျိုးစားများစွာအနက်မှာသူတို့အခုရင်ဆိုင်နေရတဲ့လှိုင်းကြီးတွေဟာအဝေးစီကနေဒေါသကြီးပြေးလာပြီးအနည်းရောက်မှာမွေဟောက်ကြီးများပေါက်ချလိုက်တယ်လို့မျိုးကားပြက်လိုင်းကြီးတွေဖြစ်တာကြောင့်သူတို့ရဲ့ဆက်လေကလေးကိုရေအောက်ကိုရောက်မသွားစေရန်တတိကြီးစွာထင်ပြီးမောင်းနှင်ပေးနေရတယ်။အစင်မသိရင်ဆက်လေတစ်ခုလုံးရေအောက်ကိုရောက်သွားနိုင်တယ်။တမကင်သူကလည်းအထူးကြီးဆိုင်မောင်းနှင်နေရတယ်။အခုလိုအချိန်မျိုးမှာတမကင်သူကအရေးကြီးဆုံးဖြစ်တယ်။သူ့ရဲ့တတိရှိမှုတတိရှိမှုစုံဖြတ်မှုအတွေ့အကြုံရစ်ချက်မှုရေချောင်းလေချောင်းနားလည်မှုလှိုင်းဦးလှိုင်းပြခွဲခြားတတ်မှုဘလို့ပဲအခက်ခဲကြုံပေမဲ့သွေးအေးအေးစိတ်အေးအေးနဲ့ဆုံးဖြတ်မှုတို့ပေါ်မှာသာဆက်လီနဲ့ဆက်လီပေါ်မှာပါတဲ့လူတွေအားလုံးရဲ့ကံကြမ္မာကမူတည်လျက်ရှိတယ်။သူ့ရဲ့ဆုံးဖြတ်ချက်တစ်ခုမှားလိုက်တာနဲ့အားလုံးရဲ့ကံကြမ္မာကမတွေးဝင်အောင်ဆိုးဝါးသွားနိုင်တယ်။အခုလှိုင်းပေါ်မှာရှိနေပေမဲ့ခနာချင်းလှိုင်းအောက်ကိုပြောင်းလဲရောက်ရှိသွားနိုင်တယ်။အခုဆက်လီရဲ့ပင်နှင်းတာဝင်းကိုကိုပန်းစင်ကယူထားတယ်။အားလုံးကမုံတိုင်းတွင်းရနေခီးပိုင်ဘလောက်ရွေ့နေတယ်လဲဆိုတာခံမှန်းမသိုံသာမကဘယ်အရက်ကိုဥတည်နေတယ်ဆိုတာလဲသိရမလွယ်ကူတို့တော်လဲလေပြင်းစာစင်ကပဲလေယာအနောက်မြောက်စီကိုဥတီတိုက်ခိုက်နေတာကိုချင့်ချိန်ပြီးကံကောင်းထောက်မှရင်တော့ကိုကိုကျွန်းဘက်ကကျွန်းတကျွန်းစီကိုရောက်သွားနိုင်မယ်လို့မုံဝင်မရဲတွေးထားကြတယ်ပဝင်းကျင်တဝိုင်းမှုံမိုင်းနေတဲ့လေတူးနဲ့ကြီးမားတဲ့လှိုင်းလုံးကြီးတွေဟာပက်လေဝိုင်းထားကြတယ်ဆက်လေတွင်မှာတောက်ရင်နဲ့စားနေရခါအလုံးလောက်ပါတာကြောင့်တိထက်ပို့ပြီးအခြေအနေစိုးစိုးဝါးမဖြစ်လာပါကရက်တန်ကြသည့်အထိဆက်လက်ပြီးအသက်ရှင်နိုင်မယ်လို့ခန့်မှန်းထားကြတယ်အဲ့ဒီခိုင်မှာပဲအဘကြီးဆက်လေပဲပိုင်းနဲ့ကိုရေးရဝင်လာတယ်ပြို့ဟေးတော်တော်များလားဟာတစ်ချက်တစ်ချက်စီးဝင်လာတာပဲဆက်လေများပွင့်သွားမလားမသိဘူးမတက်နိုင်ဘူးနောက်ဆုံးအချိန်ထိတော့ညင်ညင်ညွတ်နဲ့တွန်းလှန်ကြော်ဖြဲရမယ်ဝင်လာတဲ့ရေကိုပတ်ထုတ်ကြဟေးဆက်လေကိုဦးစီးဖြစ်သူဥပမေရဲ့စကားကမုံတိုင်းတွင်းမှာအားစေးသဖွယ်ကြရတယ်လိုင်းတန်လေတန်နဲ့ဆက်လေလူးနေတာကိုဂရုမပြုနိုင်ပဲဆက်လေဝမ်းထဲကိုခက်ခက်ခဲခဲဆင်းသွားကြပြီးအပေါက်ကိုရှာကဖာတိပိတ်ဆို့ကြရတယ်အချို့တွေကရေဒီယိုခတ်ထုတ်ကြတယ်။သူတို့အားလုံးကတတိကောင်းသူတွေဖြစ်ကြပြီးပင်လယ်ပြင်အတွေ့အကြုံရင့်ကျက်ကြသူတွေမို့ဘလို့ဝင်ဒုက္ခအခက်ခဲနဲ့ကြုံတွေ့စေကမှုတယောက်နဲ့တယောက်ညှဉ်းညူတိုးဝေခြင်းမရှိဘဲစိုးဝါတဲ့အခြေအနေကိုနောက်ဆုံးအခြေအနေထိအကောင်းဆုံးအခြေအနေဖြစ်အောင်စူးစမ်းထိန်းသိမ်းရန်ဆုံးဖြတ်ထားကြတယ်။တဘာဝမုံတိုင်းရဲ့အရှင်ကလျှော်ပါမသွားဘဲပုံမပြင်းထန်လာတယ်။လေတိုင်နှုံးကလည်းပြင်းထန်လာတယ်။လေကအလုံးရင်းနဲ့စောင့်ဝင်ပြီးတိုးနေတယ်။လေနဲ့အတူပါလာတဲ့မိုးဆက်မိုးပေါက်တွေကသူတို့ရဲ့အဝိမက်ခန္ဓာကိုအနှံ့ပြားကိုလာရောက်ထိမှန်တော့တကူလုံးမခံမရရနိုင်အောင်ဆက်ဖြင်းဖြင်းဖြစ်နေတော့တယ်။လ
ลีจ้าไล่จ้ามาลูนี่เรศเลี้ยวแต่มาทิ้งยาเลยลูกาเลยกูเรียกยาเราไม่好过ขนาดจะมาเป็นแล้วมองนี่เปียกทั่วลูกมันจะพิลาหรอกูเป็นเสียงนี่ยามานี่มองว่าสาวเว็บบี้แต่มาทิ้งยาเลยอุบามิงาโร่ข้าวสองปีตาจ้าเสร็จเลี้ยวด้วยมาข้ามาจู่จีบีเสียบีโร่ตึงเงาตะการุสุชาดาวอย่างนี้ลูนี่เนี่ยเป็นเรื่องหน้าอกจีนี่เลยอะไรใครมาเป็นตุยมีลูนี่โอ้ไม่ใช่ลูกมีอยากจะทุกข์มีอะไร ปัตมาโรตุยมีสิมาดลาสิมาเวสวยนี่ดลาลุตันเดียวมีดีเลยเตช่าจีไลโดมาทุจาร์เอียวุทูอติช่าพิมันตียาเลยเฮ้ยที่มาลาจิจ้าเซ่เฮ้ยบาลีปะปัตุลุเลียบะงั้นยังสีเดมากันจิตคู่มีเนียดรู้เบ้ฮู้ล่ะเตช่วยสั่งลีวันเนียร์เนี่ยกงบะบอบพีเดลาจ้าเลยแต่มากันเนียร์เนี่ยมังวะเลยตุเชิดเดมามีเนียร์ละจนคู่ลุเทนเลยถ้าจำไม่ได้ผมแค่ใส่จีนี่มีเลยจีนี่ โมโม่เนี่ยจ้าเนี่ยจนจะอยู่ยังปงยี่ตระงาปีเพียงสามีอะไรค่ะวันตาตัวเลยเขาเดี๋ยวเฮ้ยจนจะอยู่ยังเนี่ยบีอะคูได้ส่วนเองไม่น่าเสียจอมยาวิเลจนสียาวมาจากกันยาวตัวไม่รู้คำมันมีเลยวันตาลงมาไม่ส่งเงินสิบปุ่ยยาดคู่อ่ะปอล่ะเลยอะพ่อเอ๋สักสิ่งก็ไม่เบี้ยวเฮ้ยกันจะยาวเดี๋ยวที่มาข้ามมาไม่ละฮะเสร็จด้วยอันนี้สกับยามยาวตัวตัวเลยตัวรู้อารมณ์กันก้าวในลูกสาวไหมพาพี่ลูเลสุร อ่ะคู่ข้ามาได้แค่นี้เลยจังวะยกที่เอ็มยองตัวบีสั่งเลี้ยนเอาพักงานได้แค่ได้เจ้าน้องพักงานได้ต้องปวดรูปเจ็บบีไล่ส่งลีส่งได้น้องพักงานได้ไม่ต้องอยู่ยานเนี่ยกันจะอยู่ยาวตัวไหนเนี่ยสาลีอาเจ้าไล่ลงยี่บ่มาอันยันเตช่าจ้าเลยเป็นเลยอ่ะจีเนี่ยเนี่ยดูแลรอไม่จำมีวันเป้าหนี้เลยจี้อ่ะเนี่ยอยู่ตัวเราเลยตัวเองเนี่ยจะซีดเอาเรื่องมีอาช้าไหนไรเด้ตัวเลย ต้องเยี่ยมยาพิสิทธิ์ด้วยจังอ่ะตัวรู้ด้วยวันนี้ป่วยอาเจ็บเลยแต่ซาดซาเนี่ยอยู่ตัวเรศเลี้ยวจีเอตัวรู้อารมณ์เสียมกันพิจารณ์เลยเจ็บเพียงในเช้าเลยเป็นเลี้ยวพิจารณ์ดีเสียเลยอาจคุยเรื่องอาท่าเสียพิสิทธิ์สุวาเลยมาเมาเงาไม่ลงยี่ไม่เสียเลยจูเรคันจีได้เสียเลยเป็นเลยเลยไล่ส่วนไม่ชอบว่าเยี่ยจีเลยเสียชอบว่าไปเกิดทุเรศเลยมูรีส่วนนี้มูรีลงในนี้อาชาบินามาพิมพ์ อะไรข้ามาตัวรู้ยาวนี่เลยจงเอ็งเชนิวแก้แค่จีเลยจงอ่ะกับลีเป็นเลยตัวมาจงจะชมเชิดเลยลูกข้ามาไหนบีเป็นเนี่ยไปชมเชิดเลยเราไม่ติวแก่เจ็ดเช้าไปซีนี่เลยชงเลยไปเป่าเนี่ยจีบีลูดูยาวเป่าเนี่ยจังตาเยี่ยมีจ้าเลยมันแล้วมันแก่มาต้องมุดเรื่องนี้ชีบีไอเนี่ยทำมาหรอยานี่ชีเรื่องเงินมือส่งแล้วมีอะไรไอเรื่องเดียวมีจีเมย์ลงอ่ะเงาอุ้งในสายยังติดก้าวมาเว้ยไอรู้ยี่ยี่ยี่อยู่เปล่าเลย แกเงาอุ้งในตาหน้ามาไหนอะคู่ยี่จีละตั้วยี่บุบยี่จีเลยหน้าบีจ้องเชนี่จีอะไรลูดูยาวเป่าเนี่ยมั่วเลยอะทูตพิงอะไรอะเชมยูยาวหลานไหนไหมมันมีอะไรเนี่ยอันนี้รู้เว้ยอะจ้องเชนี่ซีซีลงชีจ้าวะสิโอเคปะดูตัวก็ยี่เนี่ยนี่จะเอาชาจีไหมเจเน่ต้องยาวก็ดีมากที่สิริสังเจเน่จ้าเฮ้ยหัวมาจีซะอุบามีนพิจารณาเอาจีไรดอ ก็มีคู่บ่มาเชื่อเรื่องเปลี่ยนผิวเรียนมีความมาแต่เป็นจริงเลยเปล่าสตูยันต์ผัวเป่าเนี่ยเอาไม่ได้หันจ้าเราไปไปมีอะไรนี่เลยแต่เป็นจริงอยู่แต่เพื่อต้องผิวบีอ่ะบอกว่ามโมโมเบียกันอะไรเองอ่ะก้าวส่งอินทร์ลงพิลานั่นเองหันหน้าบอกว่าที่นี่อ่ะกันเนี่ยเลยไม่เหล่าที่นี่อ่ะมาเวสกันช้าจ้าเราบอกแกถ้าเพื่อนเจเน่ตุรุปยังมีเจ้าจ้าต้องยาวตาไอ้เนี่ยก้าวส่งมาตาบีเสร็จเลยจะอยู่เปลี่ยนสิ่งกันจ้าเลย ไอ้หน้าตัวรูปเพื่อเจเน่ตัวรูปยังขอบีไอ้เนี่ยเอาชิบยังจ้าเลยสักครั้งชายยุ่งเชิดอะไรเนี่ยเอาอยู่ด้วยแต่มองกันอยู่ดีเนี่ยอโมกาเจ้ตีเหยียดตึกขึ้นเนี่ยอาการยังพิลุชิมยาจูบีเลยค่ะโมเลี่ยงจวนน้าคุยอันนี้อาจคุยยาตัวเลยตัวรูปเรื่อยมีผู้เจ้ปลาล่าเรศสาตาวเดียวค่อยเวสาตาวเจ้ตึกข้าจะเนี่ยประมาณเดือนนี้โมยิ่งเร็วสิ่งยุ่งเนี่ยจูบีเลยค่ะคิดถ้าน้าคุยยาตัวเลยอะไรค่ะอุบามีอ่ะตัวรูป
ยังไม่ยอมเปลี่ยนใจอาม่าเว้ยสมกางโนเลยเยอะช่วยมกางโนเลยตะกูอาโกบีพี่เดนี่เนี่ยเปลี่ยนใจอาม่าเว้ยตาเว้ยแม่เช่นข้าวโรตีขันพี่สาวจ้าอาม่า
ดาจาวนี่เรียกใครมาเดี๋ยวเนี่ยเดี๋ยวยินยินยูสิสิลงหน่อยสิจ้าบ้าสิสิจ้าจะมาป่ะยาก่อนที่ลูกส่วนยินยาเราทุบปลาอะไรซ่าซ่าเรียวเวียนยาซ่าจ้าบ่มันเนี่ยเล่นอะไรเต้าเหยียบบุเนี่ยซ่าเสียเหยียบบุทั่วชาจ้าไหมเอรินยังก้าปลาอะไรเส้นเนี่ยเปรียวที่ตุลูเชี่ยวซ่าเต้าจ้าเลยเอรินยังมามองหน้าเฉยอ่ะยอดที่จะยอดตัวบีลีได้หน่องอะไรเนี่ยตัวเลยป้าเวียนจินตัวไอ้เลี้ยงชูเป็นปลาอะไร แต่ว่ามีแต่เนี่ยยอดตัวบียาดีจะมีอัตเต้นเต้นตัดตัวบีตัวรวยข้าวสวยจ้าเลยนั่นน่ะเล่นเนี่ยค่ะนี่มั้งอ่ะอ่ะป้าย่ารู้ว่าจะชูชูเนี่ยอดันยืดแต่จ้าอะไรมีดีล่ะงอมมอมเนี่ยไอ้เบียวตัวอะไรด่ะป้าแต่มาไม่จ้าอะไรมีวูกูเป็นสิงโนยจ้ามีจ้าด่ะล่ะอืมข้าวชาละเนี่ยไอ้เบียวตัวอะไรเอ็งอ่ะไม่มากูร้องเล่นจะมีอะไรเปล่ากูขมยากันเลยยืดเรียมาด่าเธอเนี่ยเปล่าเมื่อไงอ่ะป้าแต่ยืดจ้ามีลูกเลย แต่ชูชูเนี่ยน้ำมูดแต่ยี่ลูกจ้าเลยเป็นยังไงเราไม่ติวเลยได้เดี๋ยวตามยาละก็มาหัวบูแต่เดี๋ยวว่าเขาเนี่ยน้ำมูดแต่ยี่จ้าอะไรถ้าส่วนเนาะจังบอกว่ามวยจีรุ่ยน้ำมูดแต่พี่ชิมพี่มาบ่มวยก็ไอ้เราจีนไอ้บ้ามลาบะมวยจะเกี่ยจีลาบีให้ส่วนลูกไม่เปล่าเนี่ยเส้นลูกก็มีเราตัดเป็นไหนเนี่ยเป็นเรื่องมาชีเลยยังส่วนเนี่ยเดี๋ยวว่าเรียห์มวยจีจ้ารุ่ยบ่ที่เขาเนี่ยเป็นเราเจ้าเสียกางเกงเลยส
ตัวเองเนี่ยเจ้าเสียกังหลังเลยไก่เจ้าตัวเลยเจ้าตัวที่วิญญาณเลยสิจับไปสิอะคุณล้อเสียยืดจีร่าซาเสียต้องเสียทั้งชาจามะงาดูว่าเสียยังเอาชามะนี่มองดูว่าซาเสียที่คุยยังเอาชาจับไปหรอกอุบามิงอ่ะมาดมาดาที่ช่างอ๋อพี่อาชุนไล่เด็กค่ะที่ยินถูกพี่ตัวเลย ไอ้หนาวยี่เนี่ยเต็มยี่สิบเอาทัดจ้าเลยอุบามิงอ่ะอัตตาจีบีเมย์ลงงานด้วยจงยายี่จีโอชินเนสเซียวเนี่ยยี่จีโอยังงานเสียเอาตีนั่นตุพี่เด้เต็มยี่โอชิลเนสเซียวเนี่ยยี่จีเรียยี่ชูเรงงานเนี่ยสุราอับบาบลูตีเลยจนนอรูบุหุตุได้ยังเปียบยาบีว่าบ้ายี่เนี่ยตบบ้าว่ากะอับบาวอังกุยเปียเนี่ยตบบ้าชีรอยี่ชีเรียเนี่ยมายี่จีเนี่ยมาเปล่าเนี่ยเป็นชีว่าสิยี่เปียบ้ามาอังกุยเปียเนี่ยเราตีหาจีตีนั่นเนี่ยถ้าเกิดเราห
ลูกเอ๋ยเชื่อว่าเลยมาอายุจ้อยสูงนี่เลยยิ่งสิ่งเดียวนี่มีเอ๋ยอายุจ้อยก็จะเสียตีนายเนี่ยยิ่งจ้อยจะบอกก็ตีด่าได้สิเลยยิ่งจ้อยสิ่งเดียวนี่มีเอ๋ยเชื่อว่าก็จะเสียตะโกนลงเสียงตัวเลยยิ่งเอ๋ยจะก็ตีจ้อยแต่ไม่ได้สิเลยนี่มีอะไรเอ๋ยเชื่อจะส่งตัวไปปูแล้วเลยเป็นเลยเปล่าเอ๋ยยิ่งเรื่องสิ่งเปลี่ยนแปลงเลยปูเราไม่รู้จะรีบยังไงมาบอกเขาเดี๋ยวบ้าปูยอมก้าวสร้างปูแล้วเดี๋ยว แต่เนี่ยเอาเด็กค่ะแต่เป็นจริงเหรอหน่วยแต่เนี่ยเงี้ยเขาเป็นจริงหรือตัวยาเลยทีนี้ยาด้วยมาดูดูยี่จุยานในเมียนี่อาศัยเลยไรจี้อ่ะไอ้ลูกพี่มิ้งก็จะตัวสักกูเป็นจริงเลยค่ะมิ้งก็เป็นเนี่ยเอามามิ้งก็ยืนในดูเรื่องเป็นไงรึเปล่าเนี่ยเอาตัวยาเลยถ้าพ่อเป็นเรื่องตีละมิ้งก็ยืนในรอดูเลยพ่อเป็นเรื่องบ้าตัวที่พ่อเป็นลูกเขาเลยที่ยังกูว่าซะเลยต้องข้าดีซะเดี๋ยว ยังไงยิ่งสับปีเลยตอนเด็กตัวเองอัตเก็บเป็นลูกเลี้ยงข้าจ่าเลยว่าจีว่าล่ะอุบามิงาตัวข้าเป็นลูกหนูบีเตอร์เรียนเสียงข้าปีรอว่าซาไลด์จะเนี่ยกับว่าหนูอยู่บีว่าซาจ่าเลยเป็นเสถียรมาตัวข้าดีซาเดี๋ยวอยากได้สิบีอ่ะมอบีตัวเลยที่เป็นเรื่องเรียนยาวตัวเองจริงดีเยี่ยมมาตีจ้าบีกันที่เป็นลูกหนูอยู่บีสกันจ้าจ้าไหมตัวเราดูเรื่องตัวข้าเป็นลูกหนูอยู่บีสกันอุบยังไงจ้าเลย เมื่อปีที่แล้วเนี่ยนิมาวเนี่ยเงินไม่ลงเนาะตั้งงานทุกครั้งที่มาไม่ยากเลยจ้าตอนนั้นเธอยังเอาแต่จีไม่จีไรนี่จ้าเลยนิมาวมากระเป๋าเลยถ้าเธอไปปีรอเงินไม่ลงมาหรอผิวชีเราไงเนี่ยปีลูกท่าเลยลิ้นเนี่ยมีอะไรผิวชีเราไงอ่ะแต่งเกตุมาเจ้าลาลาเจ้าแต่ตาจีไม่พอทุนไหนส่วนสิเลยจงอ่ะลูกตัวยาวพอมาสิลาเจ้าอ่ะพูดแต่เป็นเด็กมีอะไรจะดูยาเลย ตาเบี้ยตาเอ็มยูโซนุเย่เชียเบี้ยมียวตีมวยเชี่ยเจ้าโตเว่พูดซาเร่กางเงินลุยเชียเบี้ยนัวเชียดมียาจิมาเร่ซิเชียจิรุเล่ตุยาเร่ตาเบี้ยเจ้าเชียเนี่ยดูเร่โตเขาเนียวตุยาโรเนียวตาเดียวมีนาเดียวจีบีปะคงตัวไหนจ้าเร่เงินไม่ลงเย่ดูเพื่อส่วนเย่พูดกับเจ้าหนุ่มเราเนี่ยเราไม่เพียบผู้อันนี้โซ่เดียร์เด็กเขาโตเว่เด็กเขาเราอยากมาเพียบมา
ดีรอไม่เนี่ยงาลูซูคอยไปไล่มาเก้ามือละอืมเก้าหน้าไปไอ้ลูกตายแม่บีงาแม่ลงอ่ะลีเนี่ยมีเอาสวยบีแต่พัดโต๊ะจะโกงเงินตัวเลยนี่มองอ่ะตุ่นละสวยรอกระป๋านเนี่ยที่พัดโต๊ะโกงเงินเลยโต๊ะนั่นเทียวลาโรชงเนื้อเรียชินลาบีโต๊ะลาเลือกกูลาเลยอันนี้ไงชาวลาเรียค่ะมันแล้วมันแค่สี่อันเนี่ยโต๊ะจะเดียกระโดดนั่นเนี่ยอันนั้นจะทับยันเดินจ้าเลย นี่มาดีท่าบีชิวตัวลาเรจีตุยเอชิมันละมันกันสี่อันเนี่ยเราตัวเรตเป็นเนื้อมีลายอะไรปีรอเนี่ยสี่เดือนมาอวานเนี่ยเนี่ยเซนต์คู่ชิคเนี่ยพัดตัวเรลุเทมีเลยมาจากเงี้ยตุยเห็นเอาการเนี่ยชิอันเนี่ยลายลาเรชิดันดันวัดริบอยู่มีเลยมาถึงอารมณ์ยับีน่าสวยชิดันอะไรจะตัวเรตุยเชื่อสัตว์ตัวเองนกกาชิดันจ้าเนี่ยอะไรอืมงานนกกาชิอาเก้าลายลาเรอันนี้ก็เราชินีบี แต่เรื่องธรรมะไอ้ลูกด้วยบีแล้วเธอจะกลับมาในดาวจะเจ็บป่าวสักกันท่าบีชิวเสียชาวลาเรเช่มาแล้วกันกวนลัดคู่ยาวเด็กค่ะแต่ยังหนูดูยิ่งสานี่เลยแต่ยังชินี่เรนี่อันเนี่ยตัววินิจิเลยตัวมาเลยวิบิลเลนก็มาเปล่านี่มาเส้นสายขันนี่เลยเช่แต่ยังจะส่งคู่แล้วบีนี่มาเสียบกุบจีชาลาเรนี่มองอ่ะยกเช่นบอลลาร์เรเช่นี่เจ้าแต่เป็นเดือนเบี้ยเปลี่ยนกันเลยเด้อแต่ยังนอกจากอันนี้เจ้าเสียอันนี้มันยังไหนหนอเบ้นี่มาเสียเอาเต เตเรียปีชาลาโรอันนี้อยู่ยาวเตะค่ะแต่เป็นปีอันนี้ยูดีเอทัวร์ลาบีกับป้าเนี่ยเข้าชาลาโรตัวเจ้าก็ถือตัวเราเจ้ามันแล้วมันก็ยาวโตพงเนี่ยปีจ้าตัวเราเลยตัวอันตาอายันเนี่ยเตเรียเสียเอาปีตัวเราเลยค่ะนอกจากเชียร์เข้าไล่ลายยันตัวยังเว้นเอาทัวร์ลาเลยเฮ้ยโตเขานี่บ้าละนี่มาเช็คเช็คเป็นแต่เป็นจีดเป็นยาเปียวจอมีปีอะไรเด้ กับป้าเนี่ยเท้าอาเซนได้เปลี่ยนท่าไรเด้เช็คเช็คสุดลูกโต๊ะของยานายเอาลาบีเข้าดูเขาอย่างเช้าหนิเด้แต่เป็นมีท่าไรเจ้ายกที่เอกคงไม่มาเล่านี่มองอะไรเช้าหนิเด้นี่มองอะไรแต่ชักลิมาลิมาปีเอวไอ้ลูกชินีเด้เช่แต่พัดโต๊ะเจ้าเนี่ยงาเมลงทัวร์ลาเร่นี่มองเนี่ยโต๊ะของยี่เอชินีอุ้มยันเนี่ยค่ะและเทียอาศัยลุ่มยานในแหลมเจริญเด้ผิวชีเราไม่ได้อะโต๊ะของยี่อุทัยยังเว้นตัวเราโวกันเนี่ยคงจะตัวเร่ อะไรข้ามานี่มาว่าแต่เป็นชาไหนนอเร่งั้นไม่รู้อ่ะอันนั้นก็เป็นอาญาพี่ละเร่ไม่รู้เลยนี่มั้งโต๊ะของยี่เนี่ยยามจีทุ่งซิงทุ่งนี่ละไม่รู้เอวเฮ้ไม่ได้เชื่อมียามไหนงั้นเราขับไปงั้นไม่รู้ยังงั้นเลยที่พักก็ต้องจะจุดกระดองวันจ้าลุ่นเส้นละไม่ไปยังไงเลยงั้นเราจะยังเดินเข้าอย่างไรตัวเองส่งยังเนี่ยตีได้เด็ดเดียวมันแล้วมันก็มาแต่ยามเนี่ยวิเดียขนาดเท้าคู่ต่างหูบ่มางั้นทุ่งเส้นอะไรจุดเกิดเลยไม่เนี่ยงั้นขนาดต
ตัวเองก็ตีชาวัดทับไปตางงบอกจะเกจาร์เลยตางงบอกอยากเดาค่ะเป็นเลบกันหลังแค่ตันอยู่จาร์เลย ทุกปีเลี้ยงจีนันนี่เด็กต่างงูขู่บอกยาวหลายทีเนี่ยหลายตอนนี่จ้าเลยจีนใจโตขู่ล้นานเนี่ยต่างงูบอกมาซีรีส์สูเนี่ยสาวอุดขู่เมียเลยอ่ะโตทุ่งจะมาละเอ้ยเฮ้ยเด้โตน่าตัวจีจ้าเนี่ยเอาตาต่างงูบอกจะเข้าใจเลยต่างงูบอกมาลีเดียมูดันเจ้าท้องตึงแอมชีเวยืนยืนเด็ดเด็ดเลยกูร้องขันชีเรศีรีอาที่เราเป็นยังไงวิสาวอุกาเลยเอาดินเนี่ยสาวทับไป อโมโอเชตชัวจะสิเนวีอัตเวมาเลนส์เวรีเลนโนรีงั้นดีขัวอันนี้อาจคุปเชนีรอเลยเจ้ามีบอกมางั้นชีริอาทัดทัดเจนีเลยซีรีโรอาเจ้ากำมันอันผู้มาดีทาราเจ้าเชมีบอกอันนี้เอากงงูจีไลเดลายตัวผู้บุญเนี่ยเป็นเลยยี่เปียวมีอะไรเป็นเลยเรื่องอันนี้พี่ลาเรสไลเนียพยายามชี้อาเจ้าสาวตัวหัวเนี่ยลายเอาใหญ่ขึ้นนี่จ้าเลยดีจูบบอกมาเอชิงอันลูรีเจ้าเขยนี่เกเรสุราทารุยาตัดดีเว ตาสวยเนาะดูดูแบบยังบุ๋มเขยเนาะวูเอ้ยเฮาเดี๋ยวนี้มาดูดูดิที่อุตส่าห์เดี๋ยวพี่ยังบีสักครั้งใช่ไหมก้าวมือละอาบ้าเมียเนี่ยตายเมียบีเลือดเต็มเลยเลือดจ้าละปออาคุรอเชมิชิวยังใจเอาเนี่ยโอ้ดูสักครั้งเนี่ยเปล่าวิ่งเดี๋ยวสุดละอาจจะไปจีไรไหมงั้นเมียลงอ่ะอาตันชีสวยบีอุไลโตโตเย่เป็นเด่นในทัพบอลลาบีงั้นเดี๋ยวหลังจากเนี่ยทัพยังก่อนเนี่ย นอกจากอุไลเดียค่ะตัวเรียนในเปียโนเรียนต่างจากเราตัวรู้สแกนชาร์เรียนเนี่ยมากกว่าเวลาจังตียาบีสแกนชีเอาเปียนอะไร
Now dia mabe, apa minat time biru now? Tanggung bawa masih deskan dego, sui biang jare. Jangan bawa ngaji lewo, atau pesa bima, ni lu tanglu ya doare. Tuwe me, anak ni aro mabiaku. Uba mengaro, luji bibi, siri bawa tuabi, tanshi ini biulung ni le. Siri bawa awe pipi, outai dunia awe pipi, jilu sini, pilih bima ku, kau zaman ni le. Alu tanjil lagi, wamu lu kanjaro, outai kliya, atau tanta sian doare. ป่าวเพี้ยนนี่แหละมูริโอเลยเปลี่ยนเลยผิวเปลี่ยนจ้าเลยเลี้ยงอันนี้ท่าจี้อะไรกันหรอเนี่ยป่าวตัวจ้าเลยลักษณะรีดตัวอะไรป่าวเพี้ยนผิวเปลี่ยนกินเอาตัวตัวมูลงลีลงแต่ขู่บุเนี่ยอาจคุยอะไรป่ะไอ้ลูกแต่ฉันยังลงนี่เลยเช่นอาการเท่าตันเนี่ยงั้นฉันเนี่ยย้อนนี่เลยเสียวเลยตัวทุกคนคู่ตัวอะไรอารมณ์อ่อนตัวเลยที่สิ่งเลยตัวจี้อะไรมาจ้าดีกันอาที่อ่ะป่าวลูรียาวตัวดูเว้ย เราจะยาวไลน์เนาะทุกตัวกางเกงจะเลยก้าวไหนเนี่ยซึ่งมันจะจานเนี่ยการจะมาสุราก้าวจะไลน์มันมีอะไรไม่ยาวจะยาวหลายระดับอยู่กว่าไอ้สกัดจ้ารอพาไปพี่พี่อัดตัวจ้าเลยสกันชาปีเดียค่ะนิมมังอ่ะพยายามยืนเอาแต่จีเลยเป็นเลี้ยงแบบกูทุกตัวนี่เลยเจ้าส่วนงูปอมาตีท่าราจ้าเอากูงูจีเป็นเลี้ยงแบบว่าปอจีอันนี้อะไรลีดพิวพิวเนี่ยอาสงสารมีเรื่องเป็นเลี้ยงแบบกูมีอะไรอ่ะฉันเนี่ยมาดมยกขันซ่าเลย ลุงเอ๋ปีปีอ่ะคุณเนี่ยเป็นเลี้ยงแบบกันเนี่ยสั่งเลือดซีซีที่แบบมาวันไหนก็มาเป็นลูกตัวมีเลยเดี๋ยวเท่าไหร่เนี่ยเดี๋ยวเท่าไหร่ตัวนี้เลยเจ้ชาวมาจังเกลี่ยไม่เอาตัวที่อะไรตีเลยมีมีรอยมองนั่นที่หัวใจเลยไม่เข้ามาอ่ะคุณเล่าส่วนเองเช่นเดียมาตัวก้ามองนั่นแทนเลยเราปีไอ้ลูกเว้ยตัวเนี่ยบัวดูมีอะไรมีด้าสุดเลยเช่นเดียมาตัวก้าไลน์เนี่ยปุ๊บสุดเลยเราปีนี่มาเดียวอ่ะตัวนี้เช่นเองเช่นเป็
ไอ้ลูกชินีเรื่องเช่นยิ่งเนี่ยเป็นว่าโอ้ช่วยดาวนี่ตัวพี่พี่จีหลานเลยเจ้าตัวบ่งอ่ะใส่กุญแจยาเก่าหลานเลยไอ้ลูกชินีเรื่องเช่นยิ่งเนี่ยเป็นว่าโอ้ช่วยดาวนี่ตัวพี่พี่จีหลานเลยเจ้าตัวบ่งอ่ะใส่กุญแจยาเก่าหลานเลยไอ้ลูกชินีเรื่องเช่นยิ่งเนี่ยเป็นว่าโอ้ช่วยดาวนี่ตัวพี่พี่จีหลานเลยเจ้าตัวบ่งอ่ะใส่กุญแจยาเก่าหลานเลยไอ้ลูกชินีเรื่องเช่นยิ่งเนี่ยเป็นว่าโอ้ช่วยดาวนี่
Ngaman dao ni ya, xe bian bao ma, xuan li li lu miu, da yu yu ne lu xa bong ni ya, ji yu bian gong di ro re. Ni mao ngā, a po ane gait lom pia cha lai dai. A yi ni yao, a lu ye yao la cha re. Ngaman o teo yao dwa lu a ro, lu ma piao ne, noa da gao me, ka na jen yu zi wao yao dwa nai ne. A yi lu ji ni re che, ngaman dao ni ya, xe a gu a tic lan ne ngu xiu pia gui dwa ro re. Ka na jen ma be, xe bian bao ma, ngaman da gao ma ma xi ro u. Ni mao ngā, an o zwa ne ji ni re che, pe le yi ao gane. မုံမောက်တဲ့လှိုင်းတွေကကြွက်တက်လာပြီးမဲမဲတရံကြီးတစ်ခုကဖျားအောက်မှာရှိတဲ့ကြောက်ဆောင်နဲ့ကိုတရွေရွေတိုးဝင်သွားတာကိုအံ့ဩစွာနဲ့မြင်လိုက်ရတယ်။ဘာကောင်းကြီးပါလဲဒီလောက်ရှိတာမွေးတော့မဖြစ်နိုင်ဘူး။ကြည်နေရင်မှာပဲပင်လေရေပြင်ကပကတိတိုင်းပြန်လဲပြီးငြိမ့်သက်သွားလေတော့တယ်။ပင်လေရေကမုံတိုင်းကင်းပြီးလှိုင်းလေငြိမ့်သက်နေတဲ့အချိန်မှာတန့်စင်နဲ့မှန်တစ်ချက်တစ်ပွဲကြည်လင်နေတ
อาเชนจามิโซนในนายองเลี้ยงทารันนิมังอาฮีเอามาใส่ใจลูกชายตัวหลานนี่เลยข้ามาทำยาวตัวนี้ไอชุดลงใช้ทารันอพอเอ็นยิมาป้าเบ้บ้ามีตัวกลิ่นเนี่ยเลี้ยงเอาที่เวจานี่เรื่องเป็นเชื่อโอ้แต่ยี่เป็นเนี่ยนับผัวเนี่ยตั้งสีทาราเจ้าแค่เด็กเขาบอกมาลูกชายตัวหลานเลี้ยงชินี่เลยเชี่ยเอามาเจ้าดาวเนี่ยเป็นเลี้ยงมอเรเชี่ยเอาเจ้าแค่เป็นเนี่ยเจ้าดงเนี่ยจ้ามากูแค่ตัวหลานนี่เรื่องงานเรื่องมีเนี่ยเลยนิมังอาพ
ตัวเองก็มองไม่เห็นเลยอ่ะตัวเองวิ่งยาเก้าโน่โน่มองวิ่งยาเก้าโน่โน่เนี่ยเส้นสายนี่เลยเช่ตัวพ่อเนี่ยพี่กูตัวเนี่ยวันมาพี่ทุกคนที่พี่มีไรเดะถ้าหากงั้นพี่ไปนี่มาพ่อพี่จะยังเป็นไรเดะเช่ตัวเนี่ยมันเล่นมันก็มาชีเร่เป็นเล่ยมันมาชีเร่เต้ตาวบ่มาจะส่งรสชาติพ่อเนี่ยก็มาเก้าโน่เล่นมีอะไรอ่ะไอ้เนี่ยกูตัวไปก็มาเก้าโน่ยาที่มีเก้าไปไอ้เท่ๆไรเดะ ตัวเอพีดีได้เต็มอ่ะมากำมาเอาเนื้อสัตว์จันทร์เราตุยอะไรตัวอันตาตัวอะไรตัวรู้ด้วยกำมาดาวว่าเรื่องสารเราไม่รู้ด้วยบีเชื่อเพียงบอกแต่บีกำพอไรด้านเนี่ยนี่มั้งไม่น่ามางั้นพี่กำบอกมาเอาแต่ใจเลยอะไรนี่มั้งกูพอทับบีเล่จีไรด้อตัวเชียบเอากูเข้าอะไร
ngaman daw ko lam niya layar eh. Tu ka ja daw pya kane swe thau pi atin saung ni lai de. Ana yauk da ne ngaman a wo kane pi hat de. Ni maung ga be o tain pi da ne twe lai de. Ngaman ko a hak kane kwet thwat twa pi tui ri twet la de. Ngaman lun twa da ne ni maung a kan bat ko ku la de. Pin le yi de ma tui nan ga a chi ma so an ni ye de khu be. Di tui nan jaw ma ja kin ta sa ngaman nwe yauk la daw me.你妈刚才要看你妈，等下要他两个门啊！你妈需要的照片来嘞。你妈啊，看嘛，等起他嘞，干嘛讲一个决定不过别查来边头，别喊两个门漂亮哦，路上上话嘞。俺也看嘛呗，本来不干的，俺们娘啊嘞，我出来问哪家嘞？对那需要哪家呗？俺前面洗了路，脑子前问哪两个门漂亮不？他那吃包苗子土呗。路来多，多有多人嘞，本来不过脱。本来不讲我们欧内多比，我很感激我看下你了嘞。我们苏联的娃个，俺们也没搞得了，俺那看搞那的娃皮多，对那样路啊咯。不路要我嘛，俺路没别的招。我们那些路上木匠，前面忙嘛，到我欧内山里谈的来钱，你忙我干不好过来嘞。干啥个我没弄啊，所以说呢干不好说的来的。没多严肃呢，地老俺那面的呢呀，只要嘛家境你也得拉垮。干嘛搞的坠落深渊的人找到了吧？我也要嘛出生那头坠下来个没喽？不露出家母嘞？培养奥盆嘛，晒干净坠个下来，等你老妹那个问起啊？俺爷娘老话的瓜，出家那人坠进坠难呢？阿爸没么地嘛偏没？都地多人困病嘛么好不？他偏嘞，没那个大地话噻？搞没嘞？也得乌鲁大爷来看几家了不？你要打大面皮？干嘛讲透过谈兵，是看我变得哪家嘞？是看我变要兵，你毛也拿来干嘛讲的亏来卡？啊，就干嘛讲的对嘛？啊，一对讲的本来就把戏嘞。啊，论几嘞干嘛讲几也对嘛咯？光听老你话几嘞，本来就有戏嘞。今年啊嘛，干嘛讲的素来变来虚拟了的？对咯，门庙里面本来爱包那位天的，第六所以喏搞哪不挂？现在啥呀？本来来也拉包。干嘛讲大家米铺越卖撇撇，店越卖撇撇啥样？不上周大了没有？瞧不着，俺老爷在西拉嘞。都说瑞呀，毛利流装备，谁家人要要皮毛，俺亲伢伢呢？都说也是流钢铁的钢啊，表面加皮，这怕干嘞？百年的牛，只要新月的铺，一卡砖，当伢人干嘛讲牛下回收藏家嘞？不来伢人，干嘛讲我伢人留个没来过老？干嘛讲说了，可有几扎皮大张，本来正面奥马达内里西嘞？干嘛讲也许不对？新疆哪来钱？新疆钱在嘛样没？新疆样嘛？啊，来钱没钱？啊，得就嘛难呢？不来龙说了，啊，啥个呀？干嘛讲你嘛巴拉拉么好不？啊，多大些嘛皮大苗？干嘛讲说了？朋友都没有哎，可有说了没有啊？现在嘛，顾客多了些嘛巴罗，新疆嘛意思呢？第六呗，后来第六呢，多你家了。大将，今天才呢加大爷，阿婆多少呢？边没有多呗？等你伢嘞嘛，阿叔来表来心里的大苗。好个，干嘛讲你哈？阿边空啊，交大路今天嘛交完没？阿空也准备大家咯，不来拢养苗呗？农年敲门了呢？阿啥都讲歪撇撇，阿得修不歪撇撇？干嘛讲也阿空的吃哈？哈来钱嘛？阿婆啊，早开拢落养苗的苦啊，都也不舍得我问大爷。阿空那苦，吃钱偏白白来的。阿端大个农年咯。给龙路马脚的亚文来，看那样，全路农民的干嘛打瑞啊，龙他来的，大马敲大鼻得大马哦。好大不？大家努力干了，不来说了，干嘛讲瑞瑞也没一路，点啥表家了不？家了咯，干嘛讲对马西的，干嘛龙的呀？给龙的哈，表大鼻，不来龙说了的皮皮皮来呀啦。但路不来的马说耶，木拉给龙也亚文让对来的耶。大将不来见周边，哎呀，我最近没住了哦。本来没有来，是来提老板了吧？大伯别挂，干嘛搞那哦？别辛苦太皮，这车也没到哦。本来姨妈，但今天呢，车他了吧呗？路里碰见有来不来呢？大伯我不来呢，家罗挂的了吧？别呀么说，啊，都呢是说了个罗虚了啵？大伯我个皮大个罗不搞那啵？哎，你看我没弄啊。地主莫要开，不来瑞等你龙要，谁熬他来没？八路铺嘞。大妈右边要得卡，明马爷明我乱子命，我不来瑞收他的哈手笔，不要熬路吧？对，地亏个，没落得里面要，
ไม่มากูจิตรียานี่เลยที่สกาจ้าอาลองตัวเจ้าจ้าสิไล่จ้าเลยอาลองมอมมอปเปมันเนี่ยไอ้ยาวันจ้าเลยค่ะยาบ้ามาเป็นเลบกันเนี่ยจะชูชูเนี่ยน้ำมุดเดินอยู่จ้าเลยยาโรอันเป็นแบบกูทักจีจ้าเลยอะไรค่ะมูลีเกษมปีลายอย่างมอมเปียอ้าวมาโรเป็นเลยยี่เป็นเนี่ยอันนี้อย่างตันนี่เราอันอ้อสานเนี่ยด้วยมีอะไรอ่ะพ่อแม่เป็นเลยยี่เป็นอันนี้อย่างเนี่ยตันนี่บ้าละบ้าพี่รู้เลย บ้าเจ้าเลยร้องงามติวดูนี่ก็ไม่ได้จีรักกันหรอป้ามาไม่ถูกใจบ่าวชีเอาการทุจริตพิเศษคู่จ้ามีดีลูกพี่นี่ตามติวดูสุสุกันที่เป็นการน้ำมันแต่ลูกจ้าเลยมีดมหัวละเขาเดี๋ยวเลยไอ้ลูกพี่นี่เรื่องเช่นนี่มาเวสิเทม่าตลอดตุยเอามาชินี่เรื่องเช่นเชื่อเรื่องนี้พี่ตัวเร่แม่แม่ตั้งใจจะเรียนมีดีจ้างงูรอป้าไม่เอามาพี่เอาไว้พี่เอามาชินี่เจ้าสาวเนี่ยมาไล่งูจีรคู่ตุยอาจังอ่ะพี่พี่อะไรเนี่ย ทุกสัปดาห์จะอย่างจังตุลาอาลงก้าวสายไม่เปล่าเจ้านี่มาอีเอาอย่างนั้นเนี่ยปวงเจียวที่ชาววิจิไรเดจีเลนเนี่ยยีเนี่ยตุ้มยาสีสมยันยาร์ตัวไอ้ก้าวเป็นลูกทุจ้ามุมามตัวยาวตาจ้าสิชาเลชากูเข็นลาเร่เชี่ยเบียนบอกว่าในยามจีอัตเต้นเต้นจ้าเนี่ยจ้ากูบ่าวว่าอย่างกูหลานไหนเนี่ยตัวไปมาโรมาวันนี้เรื่องสูบไปไหมจินตายาเนี่ยมีสีก้า ชีลิงอาเลนเอาทีมยันไหนเนี่ยกูตัวเองไปงาเทิดเล่าไม่เจอเล่าอะไรค่ะตัวยาชีอันนี้ทุรุจ้าลูกชายอะไรอยากกูแล้วมีอะไรนี่มองาเจ้าสาวที่คุณนักเว้ามาเว้ยมีปงนี่ไรเด้กูตัวเองทัวร์ลาเร่แม่แม่ตัวยันจีก้าอันลองจีเร่กูลองจีสิบีอันเลียอะไรสิลาเร่นี่มองาเชียนนี่พี่กูตัวรอชิงโอ้ที่มองจีรีสิพี่ตัวรอเนี่ยดูเร่ป้ากางจีบาลเลยอันลองอะไรจีอันเลียอะไรสิเนี่ยเป็นเลมวยจีพี่แม่เทเน่ นี่มาเส้นงานนี่เลยเชไม่ไม่ตัวเองจีก้ากูเพียงบอกกูทัดต่อเลยอะไรค่ะมานี่มาเลยกูเรียกเวลาเลยกูตัวเองไปงาชีเดินตัวไปอัดตัวเจวันลาเลยนี่มาว่าชีเพียงบอกตัดไหลเลยไอ้เนี่ยก็ไล่เอาทุกขี้ไปเลี้ยงเอาตั้งแต่ยานี่อาพี่เด้โหไม่ไม่ตัววะจีฮะที่เนี่ยมานี่รัดเห็นเนี่ยยาไปรีมาจ้าจ้าเนี่ยเรน่ามุดตั้งอะไรที่ก็จ้าอะไรพี่ไหมชาวโต้เทวจีโอมาไอ้ลูกตัวไปนี่มาเอ็งเล็ดเทมา ถ้าเอาจริงๆไปเอาสกันไปอ่ะตัวเองไปกูเวลาเลยกูตัวเองไปงาก็มีที่คุยสิบีเจ้าก็เลยตัวเองพี่นี่เลยอันนี้อยู่ตาจีเลยค่ะเจ้าก็เลยตัวมาเปลี่ยนลมยาสาวตัวใหญ่ยงตามก้าอันลุงจีมาเลยเปลี่ยนนาจีตลงมาตัวใหญ่เลยฮะจีเลยเปลี่ยนนาจีงาจะแต่ที่เราจีเลยจะข้ามมันไม่บูดิวนี่มองาเปลี่ยนนาจีก็อยู่จีเลยเด็กค่ะที่เปลี่ยนนาจีอ่ะยาวเนี่ยยี่ดีทวีเราช้าหนีว่าละ ไอ้เช่นมาเว้กูว่าไปงานเราช้าหมดคุยแต่เอาใจเลยยารอนี่มองาเปลี่ยนนาจิโอตุนี้อาตุเปียทาร์ไลปีชีเรียวเปียเซงเกเรตุยีเรียเปียเอาไปมาจามีมาเว้กูแค่ลาเร่ไม่เมื่อไหร่กูตุยารอเจ้าสาวกูจะคุยไปโอ้เว้นกันนี่ไรเด้ไม่เมื่อไหร่วาจีอาตุยโอเว้นตัวรอมากูเพียงแบบกูคุยทาร์ไลสักครั้งเปียเอาเด็กค่ะไอ้เรื่องเจ้าเนี่ยอาพามินัวอาลุงสูบเปียไรเด้ไอ้เจ้าสาวน่าทางไปเด็กค่ะอาพามีอา ไม่มีเงินเลยเปลี่ยนนาจีฮะแต่แม่น้องมาหาแต่โมพยายามทำหน้าที่สิพี่แม่เทนเนี่ยที่พี่เอาที่เกเรกูดูเฉยเลยฮะเปลี่ยนนาจีโอทำหน้าบีที่เกเรพี่ไหนเนี่ยถ้าพี่จะนอนที่เกเรตัวจีก้าอยู่เป็นลูกกามยุพี่มาเลยงาเทน่ารอเปลี่ยนมวยจีพี่เฉยเฉยมาหาเองเนาะยันตัวจีพี่มาเว้ยยันตัวสุราจ้าไปจ้าบุเร่แต่ข้ามมันยังบูบูมวยลูกกามยุไลเองปะเอ้เฮาเด้อมีอุตสาหะรอมวยลูกกามเฉยมีว่าเว้ย ถ้าเว้ยแม่ข้องจ้ารอนักข่าวปงสามอยู่เนี่ยเป็นเลยมานี่เรื่องที่ตัวเราเรียนมาหรอจริงๆเนี่ยชีวิตตัวเราไม่รู้ปะเป็นเลยมาเวลางาจริงๆไม่เอาเวลาปะเอ้เวลางาโอ้ต้องรีบไปยิบไปปีตัดใจไหนนั่นยันตัวเราไม่รู้เว้ยเป็นเราจีบีเป็นเราเชื่อเลยสุราเส้นสาระจีบีรออืมเส้นเธอสาบานเมื่อไหร่จีเดเวลางาโอ้ต้องรีบไปยิบไปตั้งไหนแล้วชีเรศุโรเป็นเลยตอนนี้เนี่ยเต็มอจิรุเทชิมลาเว้ย ชีก็ลูจีเรียบร้อยแม่แต่หน่วยมาช่วยเต็มมือจีเรียนเอาการไล่ลาบีเขาทำจีไรดอเต็มมือยังยุติในจอดอะไรสุดหรอเจ้าเสียกางรองพี่มาบ่อืมอาพาพี่รับที่ไหนเนี่ยจะนอนกูเนี่ยวันนึงอ่ะจะนอนวิ่งพี่ตัวรอยิงหัวเต็มมือจีจะจีรู้ไหมตัวรอนเนี่ยไม่สนไหนมั้งเอ้ลูกสาวน้องไม่นอนดูขาเรามาทำไหมตัวรู้อารมณ์บัวดูรู้ไหมชีอาเด็กกันมาเก่าเงี้ยลูกอาคู่ลูกเสียดูขาเนี่ยจังอะไร ที่รออาคู่บัวมา
ဖျားအတွက်ရည်စူးလူထားတဲ့ပစ္စည်းတွေကိုစိတ်နဲ့တော့မပြမကြနဲ့ငါမာတော်ကိုနားထောင်ကြစိတ်ချပါပါကျွန်တော်တို့တွေကောင်းတာမလုပ်နိုင်တဲ့တိုင်အောင်မကောင်းတာတော့မလုပ်ကြပါဘူးအေးကွယ်တာတုတာတုတာတုဥပမေကလူငယ်တွေကိုကြည့်ပြီးသဘောကျစွာပြောလိုက်တယ်နောက်တနေ့ကမဆွန်းတနေရာမှာသူတို့တွေကမကောင်ငုံနေကြတယ်ရှားသေးဦးတို့တရားတော့ပင်လယ်ပြင်တစ်ခုလုံးလှိုင်းလိကင်းစင်နေတယ် ကောင်းငင်တဲ့ပြင်လုံးတိမ်မဲများကင်းပြီးအပြာရောင်ကောင်းငင်တချို့ပင်ပေါ်နေတယ်။နေအောင်ကြီးစမ်းထားတဲ့ပင်လယ်ရင်မျက်နှာပြင်ပေါ်မှာလင်းနူအေးကလေးဟာတဖြည်းဖြည်းတက်ခိုက်နေတာကြောင့်လှိုင်းချက်ခုတ်ကလေးတွေဟာတဖြည်းဖြည်းလှုပ်ရှားနေတော့တယ်။ရာသီဥတို့ကောင်းတော့နေမောင်တို့အဖွဲ့သားအားလုံးဥပမေမှာမကျန်းပင်လယ်ရင်းဆင်းပြီးကမာကောင်ငုံနေကြတယ်။ရာသမျှကမာကောင်တွေကိုကမ်းပေါ်မှာစုပုံထားတယ်
อากาศจีอารามมีอะไรจ้าพยายามเสียต่างกงบอกพี่เด็กพี่ไม่เอาจีจ้าเปลี่ยนเลยอาจารย์จ้าเรทีเต็มหมดสตันต์ที่อยู่ด้านจานี่อาบีอาจารย์พ่อมาไม่มีอะไรอยู่เป็นเลยยิ่งเนี่ยเป็นบ่มาหรอกนี่ยังจ้าแต่เลี้ยดีท่านี่เลยอาจารย์จ้าเรทีเป็นเลยยิ่งเนี่ยเป็นบ่มาอเมซักเลี้ยวสัตย์มีอะไรเต็มหมดสิเหตุที่พวกเราเนี่ยมีอะไรเขาเดี๋ยวเหตุที่พวกเราเนี่ยได้ไม่ติดชาวอันเลี้ยงจ้าเลยไหมนี่มองอ่ะช่วยพิจารณาดูว่าม
เฮ้ตุรกีอาจจะมาโกอุติมาลาเร่เฮ้ดูจังเป็นหลานนี่รักกว่าฮันจาราเว่เฮ้ดูรู้หรอจังสันบอกว่าลุดออกไม่ทันเนี่ยนี่มองว่าวันตาอายาสวาเน่เช่นสารแรงก็หุยยันพยานนี่เจ้าคงมองลาเร่ก็สั่นเลยที่พี่ตุรกีอาบอกว่าอุติมาลาเร่แต่ซาร์ซาแกเนี่ยนี่ไหนมีอันนี้ลาเร่สั่นเลยอุบายมาแล้วเนี่ยไก่ทาร์เร่ยูต้องเลี้ยวยันนี่จ้าเร่อ่ะป้าต้องยันตุรกีมาละ ป้าไปพี่ๆตื่นรอท่าจ้าอ่ะคุยยาร้านเนี่ยดูรีลืมยาพกคุยยาจูใจยังไม่จ้าล่ะสิจ้าป้าไม่จ้ามีเจ้าสาวชื่อเนี่ยนี่ยามาสั่นเลยใส่กับพี่ลูกชายก็กำบอกคงจะลาเร่ตุลูมาแล้วนัดเดียดตีตีปลาลาจ้าเร่นี่มาเอาโน่นี่ยาวเด็กค่ะตั้งนัดเดียดเฉยท่าเร่ไม่รู้ตุลูเลยเบี้ยยาวลาละเลยจูดูยืนรอได้หรือเปล่าก็ลงนี่ไปกันลาจ้าล่ะป้า บรรลุพิบิติจงยาวนี่ละเลยตลอดมองได้ไม่บีเดียวละจ้าละวะสั่นเลยก็ย่อหูต่างสมัติเดินท้าวะเลยตีรอมาข้างสามพิจารณาอย่างจีดอาบีตั้งแต่เดียวเลยไล่เดียดีนี่ยังก็ตัวมีลาบิสกันชาเรนี่อาเวไม่ตัวเดียวละจ้าบีละตลอดจะลาดูสีบาบีฮู้ละดีมาบารีทุจาระทุจาระเลยจุดดูว่าเราสาสยาลุยเป็นเรื่องเส้นชาสาเลยดาบาเวแต่ชาเราทุจาระไม่ตัวว่าว ที่เจ้าสองเอากาเปลือยรู้ยาท่าราชีเลยเฮ้เปลือยรู้เฮ้ล่ะเข้าป่าเลยสู้ท่าราตอมยานี่บ่าวอันนี้เปลือยรู้จุดดูเปลี่ยมละเปลี่ยนขมยาโรดเต็งข้อตามเองปั้นนั่นเลยเปลี่ยมไหมที่เปลือยรู้อะจุดดูดอภูมิแต่ลาบ่าวชอบเปลี่ยนยาวไม่สวยวันตาลาบ่าวชาท่าราญาติมีเปลือยรู้ชาท่าราญาติมีเปลือยรู้อารมณ์เปลี่ยมไหมก้าวมีท่าแท้ขมยาโรดที่มาเปลี่ยงงูจ่าราจ้าวิสุรอเปลี่ยนนั่นจิตลมยามาด้วยมิวละ ไอ้สกาจ้านี่มานุ่นที่ยามยันนาเดียวจีไรจ้าเร่ตุลูเจนจีเร่จีมาเช่นเช่นนานาเลยนายเนี่ยได้ไปรีบเอาเนี่ยปลื้มนะจิวจนว่าดูท่าเร่เฮ้ฮู้ล่ะอะคุบมาเลยแล้วบาดาเรียมยันเลวเนียอายาวเล่นล่ะเร่ไม่ยูอาดีบ่าวจีเอามาเวชีบาดีเร่มินเดียมันมีล่ะมันมีบ่าวเร่ที่ลูซูมินซิอยู่เป็นมั้ยล่ะจนว่ายูลูไม่เอาเอริมาปลื้มนะจีเอพี่แต่ช้าเย็นน่ะเป็นสิรุ่ยเลมยาจิชีดีเร่เฮ้ นามายาลาดูเรียที่ยามยันนาเดียวจีไรจ้าเร่ที่ลูซูยังไม่เนียจ้าเป็นมั้ยล่ะดูรู้เรื่องอยู่จ้าไหมลูมีอามาเพียงไหมโอ้ยาเร่สั่นเลยบอกมาสาวเดียวไปทักเก็บบีอากงเส้นจ้าไหมดูอารมณ์ยังงูจ้าจันดูเรื่องจีเว่ที่ลูซูยังไล่จ้าเป็นไหมอาเส้นเด็ดเป็นท่าจ้าวะจันโอชินเนจีลาเอาไหมไอ้ลูกเบียวบีนี่มาเอาเงินเงินเมลูนัวอาตาดงเดียวอยู่บีเจ้าสาวบอกตะเคียจ้าเร่ ที่อาตารีอาพาลูกเลยนี่มาอาตานี่งามาเจ้าชีเลยชีเอาอย่างงาชีนิวจีวิลูกชาเนาะจ้าละเอ้ยบ่แกมาเอาเด็กค่ะตัวนี้เนี่ยบาร์เรอาตารูนิวชีเรียบจ้าเลยขณะจ้าเลยค่ะตัวนี้เจ้าเงินมันเนี่ยแต่กางซานแต่กางซายาวลาบีไม่จ้ามีมาเวอันนี้อาพยาวลาบีอาตารูนิวลุยเอซาตาวจ้าเลย
ไอ้ลูกชินนี่แหละเชยชีเอากับแม่แม่ตระหนักจิตคู่ปอลาไปงะมันนี่โอไล่หลังกัดแต่ดองะมันนี่อ่ะกูขัดปีอ่ะเหรอเมแม่กาวนี่อ่ะตะกาวมาอลุไม่ไปเป้นอกกานี่ไล่ไปกัดแต่ว้าหมุลิเหรอเนี่ยมาอะห่าเมียนเปล่าได้กาวนี่ล่ะจอกเสียกาวไล่ตาบากาวนี่แหละอะป้าเมียนเปล่าได้ญาสุแล้วตะวาจิขึ้นมาบ่แกอะเฉยไม่ชื่อวูตะวาจิเปลี่ยนถอดตาเราตู้กูแล้ววะอ่ะผิดป่ะมะล่ะลาบางาเปล่าได้ตายตาแล้วอะเฉยไม่ชื่อวู ไอ้น้านี่มองเนี่ยงะเมลงโนอ่ะลูซิงง่ายกูขอไปเยเรซินจ๋าเลยนี่มองอ่ะเยเรไม่ซินเก๋จั่นเก๋เนี่ยอป้าเมนโนอภွေโอ่อัจฉะปะเก๋เลยลูซิงเนี่ยตะเน็ดติโอท้าเก๋ไปค้ามาท้าละสีตาอยู่ซ่องเก๋เลยชีอ่ะกูยောက်แต่คานี่มองอ่ะชีอ่ะอูซ่องไปกูด้วยโอเวเก๋เลยงะเมลงเนี่ยลูซิงเนี่ยก็นอกกะนี่ไล่ละเลยอะเน็งเก๋กูมีแต่คาปะเล้เนี่ยจีชีอ่ะกูเม็ดบ้านอยู่ยောက်ละเลยปะเล้ดิชีอ่ะจောက်กะละกู
ลูกเองไงเอาก้าไม่ยอมติงานเนี่ยกันสับปะตัดต่อเลยไอ้ข้าพูดว่ามองยืนดูก้าบาลาลูกจ่าละเลยที่อาเปล่าเนี่ยจะยุ่มลุล่ะร่ะขมยาบดูเลยจู่เลยเป็นเรื่องอะไรลูกที่เอาไปเว้ยมองยืนเปล่าเนี่ยเปล่าเนี่ยจีสุระยูลุไม่ยาวกว่าป้าพี่ลุเลยตาพี่อาพี่สีเลยพี่อาหัวลูกท้าบิดาสุระยูลุไม่ยาว ชิวโลไม่ยาเลยเจ้าก็รอชิวมาเว้ยที่เปล่าเนี่ยจีโก้ตอนนี้จะไปลาชานี่ละตัวเราจะไปขมยานี่มาใส่เพนี่ก้าวมาวิตาเว้ยแม่มาก้าวหน้าพิวเรตัวฮะกูพิวเรตันกูขันยาเลยเนาะมาท่าไอ้ลูกพี่ยืนเร็วเส้นบินเอาตัวเราเลยแล้วบาดารีก็รอพูดชี้เส้นตัวเราเนี่ยเปล่าเนี่ยจีสีอาเจ้ากลัวสิ่งอันลุยจะตัวจ่าเลยไอ้เรื่องเช่นมาเว้ยกูว่าไปงาสังเกตันยืดชะจ่าเลยยาเราเนี่ย นี่มองอ่ะงั้นไม่รู้ว่าจะพิจารณาเหตุผลแบบเช่นไรตัวนี้เอาเหตุผลอย่างมาจำมีมากูว่าอ่ะไม่แม้แต่จะพิจารณาเลยไอ้ข้าเนี่ยเอาตาเจ้าสาวคู่เป็นมากับพี่แต่ว่าอีหลงตัวเรามากูเป็นคนขัดตัวกูถอยเลยกูจะมาเปลี่ยนหน้าจิ๋วแล้วพัฒนาเรื่องงานอู่อ่ะรอที่เราจีมาชิลี่อะไรแต่ว่าจีเอี่ยงงานเนี่ยไม่รู้มาลุ้นอะไรเสียมันยังเอาหนี้มองดูกันบ่ยาวเด็กค่ะสั่งเลยบอกว่าสั่งอุปนิสัยทับไปอุบะไม่รู้เพื่อก็สั่งเลยว่าป
ကိုစက်လီအစ်စ်ပေါ်တင်ပြီးစက်လီထွက်ရန်အစဉ်သစ်ပြင်ထားတယ်။နီမောင်အမျက်လာဟိရာသီဥရုတရာတော့စက်လီထွက်ရအောင်။နီမောင်နဲ့ငမဲလုံးတို့ဟာစက်လီပေါ်တက်ရပြင်တဲ့အခါရှင်စက်ကအဖို့အူတက်လာတယ်။အဲ့ဒီအဖို့ကဂူတွေးရနီမောင်တွေ့ခဲ့ရတဲ့အဖို့ကိုပြင်ဖြစ်တယ်။အဘကဘယ်သွားမှလဲကျွန်တော်တို့နဲ့တခါလည်းလိုက်ခဲ့ပါလား။မလိုက်တော့ပါဘူးကွယ်။အဘကဘာမှနေတာလဲ။ ကျွန်တော်တို့ဒီကျုံးပေါ်ရောက်တာအတော်ကြာပြီတခါမှမမြင်မိဘူးအဲ့ဒီအခါအဖိုးအိုကပြောနေတယ်ဟိုလောဘသားတွေတော့ဂူထဲမှာအကုန်သိကုန်ကြပြီသူတို့ရဲ့လောဘစိတ်ကသူတို့ကိုတတ်ပစ်တာပဲဂူပြူတယ်မကောင်းမှုတန်ကိုဂူပြန်ခံရတာဓမ္မတာပဲမောင်ရင်လေးတို့အခုလိုကိုယ့်ရဲ့ကိုရွာကိုချောချောမောမောပြန်နိုင်ကြတာစေတနာမှန်ကြလို့ပဲလောကမှာဆင်းရဲလို့ဘယ်လိုအလိုမျိုးနဲ့အသက်မွေးဝမ်းကြောင်းပြုတ်ပြု
Rio. Padoma, Mapimajane. Guy, a chin shiro, Dwajabi, oh no. Hoke, a coolo so mabida, Jesu de Mariaba, General Dre, a Yematabame. A bow, General Krogebare. Alo, Saluboane, a pojo grojare. A poa, Suri baby. He a good piacin barore. The road relay, a chin new Saji Jabi. Matujaroma, Sally Toya, Jurio Pionirete, Paya Auchi Dwai, Shibi Momaro, Tiny Talare. The Shushune, Namutani Bolare. Aina, Mumu Mama Yiria, Mojo Labi, the Rawaji Gaia, Ugamania, Shiboma Potalare. Ha, Nandrajiwala. The Rawajiga, Ugamai Dwai, Nagalumu, a chunter among the Babi, Mudigaya to Mianoshire. The Golo, Mene Piacholia Shibi. Alone to Jimare, a liami yashimuro, Macaman and Jau. The Wajia, the Uyune, through your sunny now, Galare. Same banga, a lanjan at the Nedlo Gayubi, be a chill idea. Malone Uba mea da like de. A lucine reche, the Wajia, Sully new yalabi, a poani moji lido, a minga, Sully a yodapo, jotadore. Sully boa luria, a tashu am a mini jare. The young mamma loan jau. A lucine reche, Uba mino pandare.
ตอนนี้ดูว่าสาวที่ยามยาพิลาบีอเมริกาเลี้ยงเจ้าบ่าวแต่ละวัยตัดดอมเองแต่ละวัยจะกูตัดดอมเองจะกูตัดดอมเองเปล่าอะไรล่ะเจ้าเล่นจะเอาเหตุผลสั่งเลี้ยงเอาไปอบพิจารณาบีเจริญโอคงจะไล่ดอกเปลี่ยนบอมลาโร่แต่ละวัยจีเล่หนีมาโน่ปัวเน่แต่เจ้ามูจีเนี่ยพิมาแต่พี่พี่เอาเปลี่ยนเอาตัวลีโร่เลยขณะจ้ารอเสียบีอาบกระดิ่งเปลี่ยนเลี้ยงตัดต่อเลยอะไรข้ามาอาลงอัตเป็นชาไหนโน่เลย ตัวบาดีเอกว่าบ้ามาอันนี้เป็นมาตัวลูกตาเสียงบางอาทิตย์นั้นเนี่ยพี่พูดลงนี่ดีเลยเหมือนตอนนั้นเราดูอายาพี่เราดามาชิวเป็นดีไหมเลยงานเลี้ยงเจ้าจ้าลันนั่นเนี่ยสุดหรอลงมือเลยอย่าลูกรับปอกว่าบาดว่าจีเล่มาตีกูเนาะเอริกาอุบามีอาด่านยันตัววาจีลูกขอเลยที่พี่อันเนี่ยเป็นเนี่ยจิ๋วสาวสาวนี่เลยตัววาจีพี่มาวะตัวตัวรู้เรื่องอันเนี่ยมาพี่ลูกดาวตัวตายยันชาเจนอะคู่เราสวยตัวสิริยามาไม่พี่นี่เราบี เขาเดี๋ยวไปเขาพบพี่ตัวนั้นลูกกูเสียนะกูจะไปรับลูกไปบ้างแกสั่งลูกทัวร์จ้าไหมเฮ้อุบามีอะไรสักอย่างหนึ่งเขาสั่งลูกสั่งลูกไปมาทัวร์ไล่เดอาลูกยังตัดเข็มพิเศษจงกลิ้วล้วนสุดที่อาจจะเล่นจริงได้เช่พยายามยิ้มยันดอกบัวเนี่ยตัวลูกเล็บจ้าหนุ่มสั่งเดียร์พูดแล้วมีอะไรเจ้าพี่รู้เล็บจ้าหนุ่มสั่งอะไรจ้าเลยสั่งลูกอ่ะทั้งสองจะเชียร์ล้านเนี่ยจงกลิ้วที่พี่วิววิวจังเกิลีรอเลย นอกจากสั่งหนูน่าท้องจริงๆเลยส่วนยัง subscribe ลูกท้าบุ๋มไม่ว่าเนาะเจ้าจุดมาเรื่อง